రాజీ గ్రేట్ లో ఆయన ట్రైన్ పైన నుంచున్నారు. ట్రైన్ పైన నుంచొని ఫుల్ ట్రైన్ నాకు రోప్స్ కట్టొద్దని నేను చెప్పాడు. లిటరల్ గా ఎక్కడన్నా వినండి, అన్లన్ కూడా అడగండి, రోప్స్ కట్టొద్దని అన్నాడు. ఆయనే నుంచొని ఇలా నుంచుంటే ట్రైన్ ఉంది కదా మన పైన బ్రిడ్జ్ పైన, ఆ ఐరన్ అలా కొట్టుకుని వెళ్తుంది, అలా నుంచో ఉన్నాడు అనమాట. ఒక్క ఇది కూడా అలా తొడగలేదు ఆయన. ఇదంతా రియల్ సీక్వెన్స్ చేసాం. ఒరిస్సా బార్డర్ లో పర్మిషన్ తీసుకొని ఒక 2 నెలలు వెయిట్ చేసి ఆ రోజు పర్మిషన్ తీసుకొని గివ్ 3 hours ఎంతో ఇస్తారనమాట. 3 hours లో మొత్తం ఆ చేజు అవన్నీ తీసాం అనమాట. చాలా ప్రీ ప్లాన్డ్ ఉండాలి, చాలా ప్రీ ప్లాన్డ్. ఎందుకంటే ట్రైన్ వేస్ట్ అవుతుంది. ఎలా కొండల పై నుంచి ట్రైన్ ఒక్కసారి అటు ఇటు ఎవరైనా జారినా, కెమెరా వాడు జారినా, ఆయన జారినా ఎలా అనుకుంటుంది. ఎంత అంటే రిస్క్ తోటి కూడింది మా వర్క్, రిస్క్ తోటి. బట్ ఏంటంటే కొంచెం మా వాళ్ళ దగ్గర నేర్చుకుని కొంచెం ఎక్స్పీరియన్స్ కాబట్టి వాట్ ఈస్ పాజిటివ్, వాట్ ఈస్ నెగిటివ్ అనేది మాకు చూడంగానే క్లియర్ గా అర్థం అవుతుంది. ఆ ఎనర్జీ అర్థం అయిపోద్ది. ఇది కరెక్ట్ కాదంటే చెయ్యం అసలుకి, లేదంటే ఇప్పుడు సీజీ ఏదన్నా దాని సపోర్ట్ తీసుకుంటాం అనమాట.